కడప జిల్లా రైల్వే కోడూరు నియోజకవర్గంలో బీజేపీ రాష్ట్ర కార్యదర్శి నాగోతు రమేష్ నాయుడు పర్యటన సందర్భంగా మాట్లాడుతూ బీజేపీ మీ భావాలను ముఖ్యమంత్రులను చేస్తున్నారని ఎద్దేవా చేసినటువంటి నాయకులకు నిజమేనని భారతదేశంలో ఉంటూ జెరూసలేంకు పంపించే దానికి తల తాకట్టు పెట్టి ఏర్పాట్లు చేయడమేగాక ఈ రాష్ట్రానికి పాస్టర్లను ముఖ్యమంత్రులుగా చేస్తున్నారని ఎద్దేవా చేశారు। ఈ సందర్భంగా ఆయన మాట్లాడుతూ రాష్ట్ర ప్రభుత్వం విచ్చలవిడిగా డబ్బులు ఖర్చు చేస్తూ కేంద్ర ప్రభుత్వాన్నే మోసం చేస్తున్నటువంటి తరుణంలో ఉందని, కేంద్ర ప్రభుత్వం అప్పులు చేసిన నా ఓటు బ్యాంకు రాజకీయాలకు ఖర్చు చేయలేదని, ప్రజా సంక్షేమం కోసమే ఖర్చు చేశారని తెలియజేశారు। ఇవన్నీ కూడా మన నాయకుల దృష్టిలో పెట్టుకుని మసలుకోవాలని కోరారు। ప్రశ్నిస్తేనో జవాబు చెప్పమంటే మీరు బీజేపీ మీద దాడి చేసేటువంటి ప్రయత్నం ఏదైతే ఉందో అది సమంజసం కాదు। రాష్ట్రాలు అప్పులు చేస్తే కేంద్ర ప్రభుత్వం సావరిన్ గ్యారెంటీ ఇవ్వాలి। కేంద్రం అప్పులు చేస్తే రాష్ట్రాలు ఏమి ఇవ్వవు కాబట్టే కేంద్ర ప్రభుత్వం ఆంధ్రప్రదేశ్ ప్రభుత్వాన్ని కూడా ప్రశ్నించింది। కేంద్ర ప్రభుత్వం అప్పులు చేసినా ఓట్ బ్యాంక్ రాజకీయాలకు ఎక్కడా ఖర్చు పెట్టలేదు, దుర్వినియోగం చేయలేదు। మౌలిక సదుపాయాల కల్పన ఈ రాష్ట్రంలోనూ ఈ దేశంలో అనేక సంక్షేమ పథకాల కోసం ఖర్చు పెట్టడం జరిగింది। అది ఇండ్ల విషయంలో కావచ్చు, లేకపోతే మీరు పెట్టేటువంటి చెట్టు విషయంలో కావచ్చు, బియ్యం పంపిణీ విషయంలో కావచ్చు, రైతుకు సంబంధించినటువంటి భరోసా కల్పించడంలో కావచ్చు, ఏ విషయాన్ని తీసుకున్నా కేంద్ర ప్రభుత్వం ఇచ్చేటువంటి నిధులతోనే మీరు రాష్ట్రంలో సంక్షేమ పథకాలు అమలు చేస్తున్నారనేటువంటి విషయం మర్చిపోవద్దు। నరేంద్ర మోడీ గారు ప్రాతినిధ్యం వహిస్తున్నటువంటి ఉత్తరప్రదేశ్ ప్రభుత్వం ఏదైతే ఉందో అది 13 లక్షల ఇళ్ళు మాత్రమే అక్కడ కేటాయించడం జరిగింది। ఆంధ్రప్రదేశ్కి 24 లక్షల ఇళ్ళు కేటాయించడం జరిగింది। అయినా మీరు త్వరితగతిన నిర్మాణం చేసి పేదలకు ఇవ్వడంలో వైఫల్యం చెందారు। కేంద్ర ప్రభుత్వం ఇచ్చేటువంటి నిధులు పక్కదారి పట్టిస్తున్నారు, కాంట్రాక్టులు సైతం బిల్లులు చెల్లించలేనటువంటి పరిస్థితి। ఉత్తరప్రదేశ్లో పోటీనా మీకు, మధ్యప్రదేశ్తో పోటీనా, లేకపోతే కర్ణాటకతో పోటీనా? బీమార్ రాష్ట్రాలు ఏవైతే ఉన్నాయో ఆ రాష్ట్రాలన్నీ కూడా ఈరోజు అభివృద్ధి వైపు ముందుకు పోతుంటే ఆంధ్ర పురోగతిలో 1వ స్థానంలో ఉండింది। అలాంటి రాష్ట్రాన్ని ఈరోజు అధోగతి పాలు చేసినటువంటి చరిత్ర ఈ యొక్క ప్రభుత్వానికి అనేటువంటి విషయం తేటతెల్లమైంది। ఒకటే ప్రశ్నిస్తున్నాం, ఉత్తరప్రదేశ్లో 4 సంవత్సరాల పరిపాలన మీద కావచ్చు, కేంద్రంలో భారతీయ జనతా పార్టీ ప్రభుత్వ పాలన కావచ్చు, ఈ రాష్ట్ర ప్రభుత్వం 2 సంవత్సరాల అభివృద్ధి మీద మీరు ఎన్ని ఉపాధి కల్పించారు, ఎన్ని కొత్త ప్రాజెక్టులు తీసుకొచ్చారు, ఏ విధంగా నిధులను సద్వినియోగం చేస్తున్నారనే విషయాల మీద చర్చకు మేమందరం కూడా సిద్ధంగా ఉన్నాం। మీరు సిద్ధమని భారతీయ జనతా పార్టీ ప్రశ్నిస్తుంది। ఒకటి గుర్తుపెట్టుకోండి, కేంద్ర ప్రభుత్వం అప్పులు తీరుస్తుంది। కరోనా కష్ట సమయంలో కూడా విదేశీ మారక నిలువలు పెరిగాయి, జీడిపి వృద్ధి చెందుతుంది। కానీ రాష్ట్రంలో మీ పరిస్థితి ఏంది? అప్పులు చేస్తున్నారు కానీ